Hello， 大家好，我係陳國威，迎接咧我哋今年全新嘅摯愛新聽力。咁我哋咧將會咧係分每個階段咧都會有新聽力優先選嘅。咁所以咧大家要任何精彩嘅作品咧，記住咧要俾我哋知啦嚇。咁有見及此咧，我哋每個星期咧都會有唔同嘅歌手啦上到嚟我哋嘅節目呢一個嘅熱鬧新聽力咧，同我哋介紹作品咁樣嘅。咁啊，首先咧我哋有 Roberto 馬俊亨 ，Hello， 大家好，歡迎晒亨亨。咁啊最新咧你就有張碟啊推出咗啦，係第幾張啦？已經係你嘅作品。呢個其實係第2隻 EP 嚟嘅啫，第二隻嘅啫，第二隻，好似喺樂壇好耐咯喎，第二隻都覺得。以前係嗰啲單曲，跟住呢2年先開始真係做多幾隻做 EP 咁樣。OK，咁啊呢張嘅 EP 點解唔做大碟啊？又咁吊我哋癮啊？冇錢啊！真係謙嘅啫，咪即係集中啲精力啦，可以係咪啊？嚇呢張嘅 EP 咧，我知道最新其中一首嘅主打歌曲《Show Me Your Love》有新 MV 喎。冇錯。咁呢個歌其實就係上一年嘅 EP《Symptoms of Love》入邊嘅主打歌嚟嘅。咁呢個創作班底就有 Justin Mock 啦、我啦，同埋 Mad Boy 香港嘅製作人係啦。咁啊呢個 MV 就啱啱製作完成啦。咁啊成個 MV 都澳門團隊製作㗎。哦，歌曲咧就跨界別嘅。但係 MV 咧就純本地嘅，冇錯。係咪特登啊？定係貪方便咧？唔係，both 啦。咁一嚟就咁始終夾開嘅導演嘛係阿 Desmond， 咁啊以前之前幾個 MV 都係 Desmond 做嘅，咁啊所以今次呢個 MV 都揾翻佢咯。咁啊呢段時間不如睇睇呢隻新 MV 啊 ，Show Me Your Love。Show me your love。直至你 be closer to me Just come up be on top 狠心急聽你每個呼吸 I can do this all day What else do you wanna say Yeah okay Yeah Turn around upside down Lay me down on the ground I'll be drowned 欣賞你眼神想要令你把感覺分享 Get down 真的不甘心孤單 And all I need is one more round Show me your love yeah. 直至你 be closer to me Just come up be on top 狠心急聽你每個呼吸 I can do this all day Put out No doubt Yeah okay Yeah Show me your love Show me your love If ever the same, just call out my name You know that's what I need Show me your love Show me your love If ever the same, just call out my name Girl, show me your love Girl, show me your love 對讓我可走心 Too many sluts 試着向我拋身當你接近女神錯過便抱憾對上眼已在沸騰I'm down for tonight, would you share the feeling with me? 好睇身體氣氛超過控制靠近無法實際 A whole night, let me spark your breath in girl Turn around, upside down Lay me down on the ground, I'll be drowned 欣賞你眼神想要令你把感覺分享伸手觸摸彼此髮膚閉上眼袋一吻插破你我隔膜事情動人未想抽身 Oh yeah 立着熾熱體溫 Let me be your only one Show me your love yeah. 直至你 be closer to me Just come up be on top 狠心急聽你每個呼吸 I can do this all day Put out No doubt Yeah okay Yeah Show me your love Show me your love If ever the same just call out my name You know that's what I need Show me your love Show me your love If ever the same just call out my name If you feel the same just call out my name Show me your love Show me your love If ever the same just call out my name Show me your love Show me your love Just go all my Girl, show me your love Show Me Your Love 本地嘅製作團隊嘅 MV 精彩又有趣咁樣，係咪真係用翻呢一個名嘅諧音呢？
係啊，你見到個 MV 入邊其實好多個粟米肉粒飯嘅，show me your love 啊嘛，係啊，跟住同埋你見到入邊啲 VFX 咧都好鬼靚啊！即係我以前我自己少接觸澳門做 VFX 嘅團隊或者嘅成員啦，咁今次做 VFX 嘅阿 Mark 咧，佢係哇好靚啊啲嘢做到，佢搞咗好耐，同埋你見到入邊嗰啲粟米肉粒咧，有個粟米肉粒嘅山，有個粟米肉粒嘅飛天嘅隻鵝啦，係飛落去個粟米肉粒山度咁樣，係啊，佢仲要係全部電腦畫㗎嗰啲田啊！即係中間有一幕係我行咗粟米田入邊㗎嘛，跟住全部都 VFX 嚟嘅。哦，你咁講完，大家就應該要翻去轉頭睇多次啦，係咪啊？或者係揾翻你隻 MV 再睇多次啦。係啊。咁啊，Show Me Your Love，咁啊點解唔係正正經經咁樣就咁一首輕輕快快嘅情歌咁樣咧？正正經經冇人睇㗎嘛。又係喎，即係講中呢個重點喎。如果真係純粹有一個女主角啊，俾你係咁以兜搭下，咁啊冇趣啦。唔得，我嗰時我哋 brainstorm 呢個 MV 嘅 idea 咧，如果要揾女仔嘅話，唔係揾一個女仔，好揾一班女仔先得。當晒佢哋係粟米？唔係，當晒佢哋肉粒。因為嗰隻歌咧係即係 Afro beat 嘅嘢嘛，黑人音樂入邊，即係佢一有女仔就一班女仔噶嘛。咁我澳門我就冇呢個 budget 去做呢樣嘢啦。咁啊，所以我決定就我哋不如玩搞笑啦，玩翻幽默少少啦。咁就攞翻啲香港以前嘅搞笑電影嘅元素擺落去。哦，哇，咁都幾有創意喎！呢隻嘅 MV 啊，咁啊有冇喺第二啲地方嘅樂迷俾啲咩反應你咁樣啊？其實大家都覺得幾特別㗎，即係有啲人覺得，即係嚟香港嘅 fans 會覺得，哇！你傻喎，你真係你攞咁大嚿嘢。傻咩？即係覺得 MV 係應該即係有趣啦，大膽啦。係啊，即係覺得 MV 應該要靚仔仔拍得個個都好靚仔、好靚女咁樣出街就係咁嘛，即係估唔到我竟然去攞咁大個 MV 嚟玩呢個 get 咯。啊，都有趣嘅。不如呢個時候咧，唔好淨係聽你嘅歌好嘛？你唱人哋嘅作品一樣精彩嘅，會揀邊首咧？我揀咗係前輩 Solar 嘅《失魂》。OK， 咁啊交俾阿 Roberto 演繹呢一首嘅 Solar 作品《失魂》。我未死心，死守在附近，去等你轉身。否太天真，從此再不分，不分年月日，到斷氣都甘心，為咗一個人，可以認識你算今生我走運，等一世都等。為你等，不知道怎麼去安守我本分，因我已經失魂。Yeah yeah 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 oh yeah yeah， 為討你歡心，儘管要犧牲。我唱到失聲音，完全為咗一個人，可以認識你算今生我走運，等一世都等，願為你等，不知道怎麼去安守我本分。Yeah, yeah, yeah， 我靈魂失這日，我失魂，因你屬別人。我靈魂喪失這日，到夜深，繼續又去等。
一世都等，願為你忍，不知道怎麼去安守我本分，因我已經失魂。成日都話咧，澳門嘅音樂市場雖然細咁，但係而家有咁多個網絡平台，如果大家咧就係可以好好掌握到嘅話咧，都係可以幫助自己咧推銷出去嘅咁樣嘅。咁啊，馬俊亨係其中一個例子啦，係嘛？你點樣而家喺澳門以外嘅市場有啲乜嘢嘅活動搞緊啊？冇啊！而家就係喺香港其實寫緊新歌啦。啱啱訪問前呢個禮拜我都係成個禮拜都喺度匿埋 studio 度整新歌。係啊，咁同埋近排都問嫲嫲喺香港訓練啦。即係叫做近排都覺得咁多年啊，我都冇花過好多時間去進步自己嘅唱功啊、音樂嘅知識啊，好多嘢都覺得其實都可以進步喎，甚至乎跳舞啊、舞台表演好多嘢都可以有進步嘅空間，所以呢半年都係進修自己咯。啊，包括啲咩嘅進修啊，點樣嘅 training 啊嗰啲啊，其實睇你 IG 咪知。係啊，睇 IG 啦，我成日但你都講啦，因為睇我哋先更加細節啦。我就係學唱歌啦，跟住學韓文啦，近排又有，係啊，跟住同埋學形體啦，即係出去影相、擺 pose 點樣可以快脆有幾個嗰啲 pose。OK， 呢3樣啊，固之然逐樣嚟啦。唱歌啦，咁你唱開歌咁啊，咁你點樣學唱歌？揾咩老師啊？咁啊，上次我哋澳廣視嘅節目啊 Yoroko 老師，冇錯喺我哋好聲音裏邊都幫我哋做過評審嘅。冇錯。佢啊包括咧就有好多個歌手咧都會揾佢即係進修下自己咁樣㗎。係啊，好彩佢都百忙之中抽空俾時間我。咁啊，因為佢近排佢忙緊啊嚴明熙啦，跟住忙緊啊 Stephy 啦，跟住哇仲有好多歌手係啊，咁佢都仲俾到時間我，所以我都好感恩啊。好，咁跟住咧就到形體嗰度啦，擺 pose 啦，點樣㗎？喂我都想學喎。好擺 pose 恐懼症喎。其實你好叻嘅應該，因為我發覺不外乎咧就係摸自己咯。即係你話我淨係識摸自己？唔係，即係我覺得你摸自己係應該係叻嘅。係咩？係咩摸自己啊？我哋從來影相我都唔摸。即係你會識呢啲咁樣即係瑜伽嗰啲咁。係啊。老師就係教咧，你望住塊鏡，得閒自己摸下自己。咁你慢慢摸下，見到幾靚喎，幾靚喎。咁啊記住呢個動作。我俾10秒你，預備3、2、1，好 cam 喎。OK， 好啊。咁啊，最後咧，你帶嚟另一隻嘅 MV 啦，係咪？呢首歌咧曾經喺我哋嘅自我新聽力裏邊都獲得呢一個嘅最佳 MV 獎嘅，就係 Eyes on You。多謝晒。怎麼慣，再沒有你的味。從此想起你，讓我感覺那孤單的空氣。眼神裏察覺過去顧慮似幻覺，不敢再拖或勸你作劇情的煙霧，沒故事記載，讓我思緒涵蓋，全部一敲即碎。心不甘心不開心，我如像從前回頭望我，怎麼我的心思從何時逐漸變得冰冷乏味？事實是你根本不想接近我，真的阻不得捨不得，緣分逐漸的消失。從前一起笑過喊過，能跟你做個夢。Eyes on you, I don't wanna be someone that without you. Eyes on you, one more shot, you wanna be with someone new.
澳門電台至愛排行榜今期10大至愛歌曲，準備好未？開始數榜。第10位農夫嘅《萬物皆可笑》，新上榜就打入前10，幽默又有態度。第9位林家謙嘅《冬季限定》，冬日氣氛滿滿，暖心之選。第8位係本地嘅原創作品，何俊瑩加上阿神合作嘅《1秒鐘》，旋律簡潔動人。第7位都係本地嘅作品 ，CK Plus 嘅《你看清楚》，歌詞直白有力。Gordon Flanders 帶嚟嘅《溝之口沒有藤井風》，風格獨特。第5位都係本地嘅原創作品，蔡國柱嘅《我堅強的懦弱》，情感真摯，令人共鳴。第4位施文晴嘅《沒有你的聖誕節》，都係我哋本地嘅作品，節日氣氛未散，感情依然濃烈。聖誕只剩我一個，世界失了溫，雙手冰凍。第3位都係我哋嘅本地作品，榕村嘅《小願》，細膩動人，聽出心底柔情。輕輕讓我回到你身旁，歲月飄散無助我們永恆的牽絆。亞軍第2位 MC 張天賦嘅無名氏，人氣急升，直接衝上亞軍。心穿了為我補，感激遇到你，證實人是並非是少數，近乎哭你就伸出雙手。今期冠軍作品係陳健安嘅《伊甸有歌》，旋律唯美，歌聲感動人心，一齊聽下。呼吸都有歌，打開天窗不需有鎖，思考不需有鎖匙，一任你消磨。繼續留意澳門電台至愛旗艦至愛排行榜。音樂不停，好歌不斷，我哋下星期繼續數榜。